เฮ้ยยาเฮ้ยยาไงนึงบัดบองมันได้ก็กดจังได้นะทั้งอ๋อคือ official music video ยา official MV นึงไอ้ให้บัดจำเรียงจำลองจึงทำ move on อ๋อบองมันได้ก็ดาวอัตโนมัติของบัดจำเรียงก็จะใส่ในคำ description ก็ท่าเออกูแต่ในเขาจัดหรือกะจัดโอเคทีมบอกกดชราหน้าเครียดคำบอดนึงชราเหมือนเต้นโอเคแล้วตอนยังจะสับทั้งอ๋อคือเนี่ยโอ้กดพอตามมาเมาเหมือนโม่ใบบุญเมาไงนั่งเราคนนี้ปีเมาไงนั่งโอเคต่อสไลม์แต่ let's go let's stop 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 ยะบาร์มายบาร์มายเกรบแม่บาร์มายเกรบว้าวโอ้หนึ่งเป็นแต่หน้าตรายมาค้างแต่อู้สมานเนอร์สก์เก้บาร์กาอ๋อนั่นเรียกกับเพลงบาร์กาอ๋อกอบโอ้ว้าวพลังกล้องแมนดีเรคเตอร์ว้าวเนี่ยสัจเนี่ยสัจสมัยโจทย์เจี๊ยจะมาอ่ะยะโดยยังนั่งหนังนะโอเคโดยยังนั่งหนังโดยยังแปะบันตาวีออย่างเนี้ยยังมือโดดมองไหมเนี่ยโอเคตัวไอ้ยาใส่สะอาดเอ๋ดูทรอปเคยเนี่ยนะไอ้หอมเลยนะดูทรอปเคยทอดบล็อกทอดบล็อกจมูกบล็อกเกอร์หรอกไหมอย่าอย่าตอนนั้นตอนนั้นโอ้โอ้เด็กที่บอสซีซียังดักขมายเจ้ายังยังมาเสียจังเลยได้ดักขมายว้าวโอ้ลอยลอยสมัยบางวันได้สมัยนี้ก็อยู่ทุ่งนแล้วก็นะฮิปฮอปแล้วก็นะไอ้ยงจันมาไอ้มาเชียงจ้าหนักเนี่ยเวียหมอกบุ้มหมอกบุ้มมาวิโจ้ขนมไปดองยืมหมอกเวียวิวนึกขนมนั่งหมอกฮะวิดับเตอร์เวียจึงโจ้ทำแต่เชี่ยถอมใต้วิลือดุปีนังมาดอนนั่งตึงอ๋อหัววาวสิเพลโอ้ตัวใสวาวเตสเพียบกอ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 บFind my way ไม่ได้ขมิ้นอ้นมันดังท่ารู้ยังไม่เจ็บดูเลียขบาร์บ้องเป็นแต่รูมเมียงเมตุกิเธอบาปอ้นก็อ้นในเชื่อเกอัมสฟังอินเรสปารามโอเคอุสไรปรามกันโดจิสไรเจอุทานองเปิลมาวิ่งนับไปได้ขมิ้นเกโอ้ก็เหมือนแต่ไหนอ่ะครับมองไอ้มันบานชะกูดกันแต่ไอ้เต้แต่เรามองเป็นนิ่งโดจิโชกันดาดนเลว้าวขมิ้นขมิ้นก็เมื่อขมิ้นขมิ้นก็เมื่อยงขมิ้นได้แต่ถอดเมื่อตาชุดสายตาไอ้เตียงหัวเชิญโป๊ะตึ้งแต่งเงินสมเอาขมิ้นชิงมารวมกันมาโอนเหมือนสลังได้ก็ปรับทานนั้นเนี่ยสลังไม่บ้านนัดใบใจนัดไอ้สลังอย่างนั้นใช่ป่ะเบอร์สลังจับได้แค่นี้บ้านนัดยังตาชอบบ้านนัดชอบสลังอยู่แม่นนี่เลือกตัวซ้ำคอตื่นมันให้เราไว้มันเฮียนี่ใจกาปิดบ้านทำแต่ดังจมยกนายจุดบนและมองว้าวที่สุดเพียบนักไหลนั่งจมูกนั่งบอดจมิ้งและขณะสาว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 ดุยทาดุยทามีเรื่องครองจัดสนาฮะสาวสาวนักไหลนุสาวรีเดชียงกไหลนั่งยัยอัดใจอย่างเรื่องดังตาลอยมองนะอารมณ์และอารมณ์ตกชีไม่เรียนชีวิตกูตายชุกเกินหรือยังนะอย่าเปิ้ลให้ก่อน
edit video ជាលក្ខណៈ sell ពេលល្ងាចអីមើលទៅត្រជាក់ភ្នែកមែនតើអ្នកគួរមិនទំនេរឲ្យបេះដូងពិការរត់ទៅឈោងចាំរត់តាមធម្មតាយើងថតមើលល្ងាចយប់យើងមើលអត់ឃើញស្លាស់បែបហ្នឹងអ្នកគ្នាមែនតើ editor ក៏អាចថតក្នុងម៉ោងណាមួយក៏កែស្លាស់ភ្នែកមែនតើក៏ឈឺផ្សាវ៉ាវឆ្លងមើលកញ្ចក់រត់ទៅឯកាមានអារម្មណ៍ដូចជាបានមកចាំងការទាញទូរស័ព្ទស្ដាប់បាច់ចង់សង្ហាហើយរវៃខ្ញុំត្រូវរួមនៅឯកាក្តីស្រឡាញ់ប្រគល់ឲ្យបាត់តែស្រីសាមគុំចង់បោះត្រឡំក្រោយចូលជាទៅហើយទៅឆ្ងាយនិយាយទៅគូស្នេហ៍ពីរនាក់ហ្នឹងស្វីតណាតើគ្នាក្នុង MV ហ្នឹងគូស្នេហ៍ពីរនាក់ហ្នឹងស្វីតជាមួយគ្នាខ្លាំងមែនតើបងអ្នកគ្នាអញ្ចឹងបានចម្រៀងដែលបងបណ្ដាគាត់ជ្រាវមកវាមានលក្ខណៈថាទុកព្រួយខ្លាំងមែនតើណាបងក្រោយប្រាប់ទៅស្ដាយតែខ្ញុំមិនស្ដាយគូណៃគាត់ទៅ say good night អាប់ប្រូបយអឹមខូចចិត្តគ្មានអ្នកយល់ចិត្តទៅសន្តិស្រីម្នាក់បាយគំនិតចង់បញ្ចប់ជីវិតទៅគួយអូដោយសារតែស្រីម្នាក់ហ្នឹងដល់ថ្នាក់ចង់បញ្ចប់ជីវិតទៀតអ្នកគ្នាមិនបានធ្វើបាបបងវណ្ដាក្នុងថ្នាក់ហ្នឹងហ៎បងវណ្ដាមិនបានធ្វើបាបគាត់ចិត្តតែគិតអាចខូចចិត្តយើអាចខូចចិត្តសង្កាស្រឡាញ់ឲ្យមកខ្ញុំវិញអូសងសងបងវណ្ដាវិញភ្លាមអីទៅវិញក៏ធ្វើឲ្យខ្ញុំទូម្នាញ់អឺចិត្ត What អូអ្នកគ្រាខាបន្តិចមើលហើយទៅវិញក៏ធ្វើអូចំមកណាជក់ប្រៃម្ដងផ្សែងច្រើនមែនបងផ្សែងមែនផ្សែងចេញពីប្រៃរីលីម្នឹងវ៉ាវម្ដងរីលីចិនដែលស្រឡាញ់នៅកំពង់ពេញហើយទៅវិញក៏ហ៊ានឈានជើងទូទាស់រដេកដាលវ៉ាវមកកន្លែងកប់មែនតើហ៎ឆាឆារៀបចេញមកអូវាសម័យថាសម័យយុវ័យអ្នកនេះអឺហើយបងឯងមកទៅតាក់តងសង្សារគេអញ្ចឹងបងចាប់ហើយបងឯងwhat ឆ្លុះគ្នាបានអ្នកគ្នាដោយសារតាបងនៅប៉ូលារិកមិញបងនៅប៉ូដេឡារិកមិញនេះធ្វើគេឆ្លុះគ្នាបងឯងអារម្មណ៍ស្នេហ៍មួយនេះលែងមានលើលោកហើយពេលដែលអូនចេញឆ្ងាយគ្មានឆ្នាំជាបាឡើយអូកន្លែងនឹងលយមែនពេញដងដងហក់ឈឺកកមិនជួបើយឃ្លាតឆ្ងាយណាយជាទៅបាត់គ្មានកោះត្រើយព្រោះតែអូនមិនយល់ពីចិត្តបងទេមានមេឲ្យបងឈឺសាអូនបែកគំនិតមិនគិតប្រព្រឹត្តអំពើបាបសាលែងប្រាថ្នាចាប់ស្រមវ៉ាអូនទៀតហើយពិសីដកដង្ហើមមួយធួខួរក្បាលបងទូទីតែពេលនេះរូបអូនចង់ទៅទីណាក៏បានបេប៊ីអូបងមិនត្រូវការស្នេហាឈឺចិត្តទេចាប់បាទមកលេងនេះព្រោះតែអូនមានបំណងចម្លែកសាច់នឹងបងទេអូទេក្អូនខាន់តែក្អូនណែយកស្នេហាបងជន់បំបាយអឺក៏ថាចាប់បាទតែមួយរបស់របស់វឹកខ្ទេចអត់គិតអត់អីសោះលួយលាក់មានអ្នកថ្មីស្នេហាត្រូវបញ្ចប់វ៉ាវបងបណ្ដាហើយនឹងតួវ៉ាវលួយមែនទេនៅពេលដែលអូនមានអ្នកទី3តែមិនអីសូមរូបអូនកំភៃបងនឹងមើលថែគ្រូមិនឲ្យឈឺចាប់ដូចមុនទីស្រីឃើញអ្នកគ្នាទោះបីជាប្រយោគសំណែទំនុកជើងដែលគាត់សរសេរខាងក្រោយហ្នឹងទោះបីជាចាប់ស្នេហាក៏គាត់ខំប្រឹងមើលថែខ្លួនឯងក៏មិនអោយជាចាប់ដូចមុនណាដូចមុនចង់សម្ដែងដូចពេលដែលគាត់មានបញ្ហានេះពួកអីគាត់ sweet the bow មិនតែបន្តមកដោយសារតែមានបញ្ហាគាត់ជាចាប់ខ្លាំងអារម្មណ៍គាត់សឹងគាត់ទប់អារម្មណ៍អត់បាននៅឃើញរូបភាពwhite talk white អីអ្នកគ្នាឃើញដោយសារតែក្តីជាចាប់ហ្នឹងគឺវាជាចាប់ខ្លាំងមែនតើស្នេហ៍គ្មានដូចសាយបែបនេះវូដេកក៏ស្នេហ៍ត្រូវជាប់ត្រមនេះអូមកដេកក៏ស្នេហ៍អូនត្រូវជាប់ត្រមនេះអូលយមែនមកអូប្រយោគមកអូអូអូវូអូអូអូត្រូវបែបនេះអូមកមកបែបហ្វូអូថាវា power ហ្មងថាមកពោចេញមកវាខ្លងខ្លួនយូរជាងយ៉ា
ริอะไรอย่างเงี้ยถ้าสโลสไลด์เราจะตัดการตกมันตายไปเฉียงจะมาด้วยอักษรไปคลุนแล้วถ้ายังมีตกจึงเฉียงอักษรโดยยังไอ้เก๋ปอบบะจะจึงบ้านเฉยเหงื่อยังปอบบะจนจนมาแข่าจังหวะนั่งในอ่างแล้วโย่มันเนี้ยโอ้ว้าวบัดข้างใส่ตัวหน้าบ้านโอ้ก็มันเต้นเอาแค่บ้องไหลน้ำด่าทมอหรือก่อชอเลยมุ้ยหรือก่อชอเลยตักบ้านมองหรือก่อมองไอ้เจ้ท่าแค่ไอ้แค่สมราคลุ้นนะมองแต่สมราคล้องแค่สบ้าดาเลยตักมันก้อยเลยตักมันบ้องเง่จักไม่คนจันเด็กเกินเล่นชื่อเล่นควาเล่นรุ่ยเล่นรุ่นเลยคลายบนลื้อเล่นรัวและสรมเมาเล่นคลายชิ้นแน่จมงือเล่นดังเล่นลือเล่นกันเล่นชื่อเล่นควาเล่นรุ่ยรุ่นคลายบนลื้อเล่นรัวและสรมเมาสงสารทำไมก็ได้หมดสงสารทำไมบังโป้เลยเร็กนั่งเหมือนเหมือนสงสัยมันมองเลยฟื้นบาดจุดไปได้เก๊กบาดจุดโอ้ชิมัดเฮ้ยด้วยบ้านตะไบเตสมัยแมนไกลนั่งพายเจรุพิษสมัยเฉินเชียงในออกได้โยละไกลนั่งสมัยยังเมื่อมันที่สมัยออกในก่อนก็ท่าบริเวณตะไบไอ้เชียงแมนละตัวยังออกได้ช่วยจะเซ่คำมันเมื่อไหร่นั่งแบบไหนมีเปรียสมรำเนตีเตะเธอหากเธอจ้องก็มึงเงี้ยเร่โอ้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 โ
ែរអ្វីដូចជាខ្វះរឿងគិតយ៉ាពេលខ្លះដល់ពេលយើងមើលឃើញបញ្ហាអីចឹងយើងបានយើងគិតថាហេតុអីបានយើងទៅធ្វើដល់ថ្នាក់ហ្នឹងណាដែលនិយាយឲ្យខ្លីទាំងគេអត់យល់ពីយើងគេទៅក្បត់មានអ្នកថ្មីហេតុអីយើងក៏ធ្វើបាក់ខ្លួនឯងខ្លាំងដល់ថ្នាក់ហ្នឹងហេតុអីប៉ុន្តែអាហ្នឹងកើតឡើងទៅថាបបិសាលដល់សារតែកើតឡើងហើយបានយើងស្វែងយល់អ្នកខ្លះអពេលដែលមានបញ្ហាអត់ស្វែងយល់ធ្វើឲ្យបញ្ហាធ្លាក់លើខ្លួនឯងអញ្ចឹងមានបញ្ហាធ្វើឲ្យចោះទៅពិបាកទៅពិបាកទៅតែអ្នកខ្លះក៏អាចងើបឡើងវិញញ៉េះងើបឡើងវិញដោយបទជម្រាបបងបណ្ដាអញ្ចឹងគឺល្អមែនតើល្អមែនតើល្អមែនតើហើយទៅវិញក៏ខ្ញុំត្រូវខូចចិត្តតែទៅពីខូចចិត្តទៅជាពាក្យកាត់ខូចអូអូអូឬកាន់ចិត្តកាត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 ់ចិត្តខូចកាត់ចិត្ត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 ឬកាន់ចិត្តកាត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 ់ចិត្តអេអូនជ្រើយកេតាមីស្ងួនណាស់ដើរជិះពីបងតាបានទេបែងដូងអូអានេះបានន័យថាទោះបីគាត់មានបញ្ហាអីមិញហ្នឹងចុងក្រោយមកដល់ពេលបច្ចុប្បន្នរណាកត់នេះគឺគាត់បានបំផ្លាញខ្លួនឯងរូបភាពបែបហ្នឹងចង់និយាយថាស្នេហាមិនមែនន័យថាមានស្នេហាបែបបាក់ស្នេហាធ្វើឲ្យខ្លួនយើងពិបាកវេទនាខ្លាចជាមនុស្សម្នាក់ដែលសឹងថាសង្គមអត់ទទួលស្គាល់តែនេះយើងព្យាយាមគាត់ព្យាយាមរំលេចរូបភាពថាមនុស្សម្នាក់នេះគឺតស៊ូហើយរស់បែបជាមនុស្សថ្មីដែលស្រឡាញ់ខ្លួនឯងជាងមុនហើយបានធ្វើនៅកិច្ចការឬការងារដោយខ្លួនស្អាញ់ល្អល្អនៅពេលដែលអនាគតនេះអាពេលបច្ចុប្បន្នភាពឥឡូវហ្នឹងនេះបងលេទុំនេះមានអូនអូនហេមានចឹងទេបងអីនេះបងប៉ូលារិកហ្នឹងមិនមែនតែឆ្លោះគ្នាទេមិនមែនចង់ក្រោយត្រូវគ្នាវិញមិនមែនឬក៏មិនអូយក
โอเคอ๋อจังใหญ่ท่าตุ้บใบเชียตุ้บใบเชียมนุษย์พอปีเนี่ยได้สลายมนุษย์ใส่เหมือนเนี่ยด้วยแต่มวยแม่ท่าทรมิ่งปัญหาไหมไม่ได้แม่แม่ท่าคลาสิสเตอร์คลีก็จังคอยก็อาจเนื้อหอบอันคลีเราได้อาจเพื่อการเงินชิมวยคลีกับอันนั้นนั่งวิบเบิดเคยนะคลีจังมันช่วยหล่อหล่อให้เดือดซาแต่มนุษย์ใส่เหมือนเนี่ยกำยอดนั่งจีปัญหาใบบะมันตะเพียบหรือก็เดือดซาแต่มนุษย์ใส่เหมือนเนี่ยนั่งจังนะหรือก็มีในมีในเอฟซีที่ยังอาจมือสไปยูคาชอคาลังมือเตรียมใจอย่างยมันใหญ่มันแต่ปนังเดือดซาแต่ยมันอาจรีแอคชั่นชราจีนันเตะคลายคอจังมือยูติดตัวปนังใหญ่ปนังจังยาแต่แม่จุ่มเฮียงคือบองบันดาลกับบันตะเละชีโอติโยหัวย้ายชิมวยประมาณบอดได้ยังมือประมาณครั้งอย่าไปมาตัดนั่งได้ยังตามได้ออกเนี่ยนี่ก็ทะเลofficial music วิดีโอมือเตี้ยแต่ตอนนึงวิดีโอนั่งจะมือนึงบัดมูออนนั่งเนี่ยเอาให้คอมเพลตโจตือมือในคลองชนแนลบอวันดาฮะเนี่ยเอาให้คอมเพลตใจไลน์เนี่ยมวยตือยังมือกันเลยนี่มือโอเคนั่งไงเนาะครั้งนี้จัดจะมือตามได้ออกครั้งนี้ปุ๊บจะออกเหมือนเต้นวิดีโอมันนั่นออกครั้งนี้ตุ่มนกเชียงแต่ตอนนึงไอ้เซมเซนจุ่มเรียงไอ้นั่งก็เอาปรุงปุ๋ยเยอะนึงเอาท่ายืนกับดาวเพลย์ได้มันล้อแต่ตอนนั้นนะฮะมันล้อโดยในคลองบัดจะมีวันจังกรมทุบบางพลนายดีกว่าจะเสียหายโคจัดหรือกัดจัดกู้ยังเตอร์แต่กัดจัดเบื่อยังโคจัดยังโคจัดดังโคหล่อจะยังทัวร์ไอ้กาดกู้อ่อนจังยังกัดจัดบางยังไอ้ทัวร์ไอ้กาดที่กัดจัดกัดจัดยังทัวร์ไอเดอร์ล้อยังทัวร์ไอเดอร์พลนายยังสลายยังสลายพลนายจะเตอร์ฮะนั่งบัดจะมีบ้องย่าไม่ไหนให้ได้ให้ได้บางอย่าอันไลน์ดอมร้อยห้าร้อยห้าสปีเนี่ยให้ได้ล้อมันได้ให้ได้ฮัดไออย่าตามทอมได้มันเยอะอะไรดมไรจัดเก็บบ้านเอาคืนโอเคเชลมันนี่เทคแคร์ยูฮะทายสกปรกนั่นนั่นเอาคืนจุกนี้วีดโอเซฟเซฟเซนแต่มาชดนะฮะมันเนาะคุ้มคุ้มก็เมื่อสวีตาแต่ยังคุ้มยังจะหลับเมื่อบาย